بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين. އާދެ، ސުވަރުގޭގެ އަހުލުވެރިންގެ ސިފަތަކުގެ ތެރެއިން ހަތަރުވަނަ ސިފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި، وَالْعَافِينَ عَنِ النَّاسِ، އަދި މީސްތަކުންނަށް މަޢާފު ކުރާ މީހުންނޭ. އެބައިމީހުންނަށް އަނިޔާވެރިވެ، އެބައިމީހުންގެ މައްޗަށް ޙައްދު ފަހަނަޅާދާ މީހުންނަށް އެބައިމީހުން މަޢާފު ކުރޭ. ބަދަލު ހިފުމުގެ ބާރު ލިބިފައިވުމާ އެކުގައިވެސް، އެބައިމީހުންގެ ނަފްސުތަކަށްޓަކާ ބަދަލު ނުހިފާނެ. ﷲ ޢައްޒަ ވަޖައްލަ ވަޙީ ކުރެއްވި، وَاللَّهُ يُحِبُّ الْمُحْسِنِينَ، އިޙްސާންތެރިން ދެކެ ﷲ ލޯބިވޮޑިގެންވޭ. ހަމަ ކަށަވަރުން މިއާޔަތުން އިޝާރާތް ކުރައްވަނީ، އިޙްސާންތެރިކަމާ އެކީ މަޢާފު ކުރުމުން ނޫނީ އެކަމުގަ ހެވެއް ނުވާކަން. އަދި އެގޮތުން އެ މާފު ދިނުން ވާން ޖެހޭނީ އިޞްލާޙަށްޓަކާ ކުރެވޭ ކަމަކަށް. ފަހެ އެއާ ޚިލާފަށް މަޢާފު ކުރުމުން އަނިޔާވެރިޔާގެ އަނިޔާވެރިކަން އިތުރުވާނަމަ ފަހެ، މަޢާފު ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން. އަދި އެ މަޢާފު ކުރުމަކުން އޭނާޔަށް ލިބޭނެ ޘަވާބެއްވެސް ނޯންނާނެ. ﷲ ޢައްޒަ ވަޖައްލަ ވަޙީ ކުރެއްވި، فَمَنْ عَفَا وَأَصْلَحَ فَأَجْرُهُ عَلَى اللَّهِ. އައްޝޫރާ ސޫރަތުގެ 40 ވަނަ އާޔަތް. މާނައީ، ފަހެ، ނުބައި ކަމެއް ކޮށްފި މީހާޔަށް ޢަފޫކޮށް، ޞުލްޙަވެރިވެގެން މީހާގެ ޘަވާބު ވަނީ ﷲގެ ޙަޟްރަތުގައި.